హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను ఈరోజు మీతో నా వ్లాగ్ని షేర్ చేస్తున్నాను. ఫస్ట్ ఇక్కడ నేను చికెన్ బిర్యానీ చేస్తున్నాను, దాన్ని మీతో షేర్ చేసుకుంటాను. పదండి మనం వీడియో చూసేద్దాము. ఇక్కడ ఫస్ట్ నేను ఒక బాణీ తీసుకున్నాను. దాంట్లో ఆనియన్స్ అలాగే ఆయిల్ వేసి ఆనియన్స్ వేసాను, తర్వాత పసుపు వేసాను. బిర్యానీ కోసం ఇది సింపుల్ వేలో చేస్తున్నానండి చికెన్ బిర్యానీ. తర్వాత నేను ఇక్కడ అల్లం వెల్లుల్లిపాయ పేస్ట్ యాడ్ చేసుకున్నాను. అల్లం వెల్లుల్లిపాయ పేస్ట్ని పచ్చివాసన పోయే వరకు బాగా ఫ్రై చేసుకోవాలి. అలా మనము బాగా ఫ్రై చేసుకున్నాక కలుపుతూ ఉండాలండి, అడుగంటకుండా మనము దీన్ని బాగా మిక్స్ చేసుకోవాలి. అలా పచ్చివాసన అంతా పోయాక మనం దీంట్లో నేను ఇక్కడ 1.5 kg చికెన్ తీసుకున్నాను. చికెన్ని దీంట్లో వేసేసి బాగా మిక్స్ చేసుకోవాలి. ఈ ఆయిల్ మసాలా మొత్తం ఆనియన్స్ మొత్తం మన చికెన్కి పట్టేలాగా బాగా మిక్స్ చేసుకుందాము. ఇలా మనం బాగా మిక్స్ చేసుకున్నాక నేను లిడ్ పెట్టేసి ఒక 5 minutes కుక్ చేశాను చికెన్ని. తర్వాత నేను దీంట్లో సాల్ట్ యాడ్ చేసుకుంటాను. సాల్ట్ యాడ్ చేశాక మళ్ళీ ఒకసారి బాగా మిక్స్ చేసుకుందాము. చాలా రోజులు అయిపోతుంది కదా ఫ్రెండ్స్ నేను వ్లాగ్స్ పెట్టక, సారీ అండి. నేను హెల్త్ కొంచెం బాగాలేదండి, అందుకే నేను వ్లాగ్స్ అనేవి కంటిన్యూ చేయలేకపోయాను. ఇప్పటి నుంచి నా వ్లాగ్స్ అనేవి రెగ్యులర్గా వస్తాయి. ఇలా కలిపేసుకున్నాక ఇప్పుడు నేను దీంట్లో కారంని యాడ్ చేస్తున్నాను. మీకు మీ టేస్ట్కి సరిపోయినంత కారాన్ని మీరు యాడ్ చేసుకోండి. ఇక్కడ నేను 2 tablespoons యాడ్ చేశాను. బిర్యానీకి కూడా కావాలి కాబట్టి కారం, అందుకే నేను 2 కలిపి యాడ్ చేశాను. ఇలా కారంలో మన చికెన్ అనేది కుక్ అయ్యాక మనం ఒకసారిగా కలుపుకోవాలి. ఒకసారి ఇలా మనం బాగా మిక్స్ చేసుకున్నాక దీంట్లో మనము చికెన్ ఉడికేంత వరకు వాటర్ని యాడ్ చేసుకోవాలండి. మనకి బిర్యానీలోకి సూప్ కావాలి అనుకుంటే కొన్ని వాటర్ ఎక్కువగా యాడ్ చేసుకోండి. ఇలా నేను కుక్ చేయడానికి కొత్తిమీర వేసి కుక్ చేయడానికి ఇక్కడ నేను చికెన్ని కుక్ చేయడానికి పెట్టాను కదా, అది అలా 15 minutes వరకు కుక్ అయ్యే వరకు మనం చికెన్ మొత్తం కుక్ అయ్యే వరకు చేసుకొని పక్కన దించేసుకోవాలి. తర్వాత నేను 1 kg ఆఫ్ బాస్మతి రైస్ తీసుకున్నాను. దాన్ని బాగా కడిగేసి నేను ఒక 5 minutes పెట్టాను. తర్వాత నేను ఇలా స్టవ్ పైన పెట్టుకొని హోల్ గరం మసాలాని దాంట్లో యాడ్ చేసుకుంటున్నాను. తర్వాత దాంట్లో నేను నెయ్యి అలాగే సాల్ట్ కూడా యాడ్ చేస్తున్నాను. ఎందుకంటే మన రైస్ అనేది అతుక్కోకుండా వస్తుంది. సాల్ట్ వేయడం వల్ల రైస్కి సాల్ట్ పట్టుకుంటుంది కదా. ఇలా మనము రైస్ని బాగా కలుపుకోవాలి. రైస్ అనేది మనకి 70 to 80% వరకు కుక్ అవ్వాలండి. ఇలా రైస్ని నేను కుక్ అవ్వడానికి పెట్టేశాను. ఇలా నేను రైస్ అనేది 80% వరకు కుక్ అయిందండి. దాన్ని నేను వాటర్ సపరేట్ చేసి పక్కన పెట్టుకున్నాను. అలాగే చికెన్ కర్రీ కూడా ఆల్మోస్ట్ కుక్ అయిపోయిందండి. తర్వాత నేను ఇక్కడ ఒక బౌల్ తీసుకున్నాను. బౌల్లో బిర్యానీకి దమ్ పెట్టడానికి సరిపోయేంత బౌల్ని నేను తీసుకున్నాను. కొంచెం పెద్ద సైజుది తీసుకోండి, ఎందుకంటే దమ్ బాగా అవుతుంది. తర్వాత నేను ఆ బౌల్లో నేను ఆయిల్ యాడ్ చేసుకుంటున్నాను. ఇప్పుడు మనం ఇందులో హోల్ గరం మసాలా అవన్నిటిని మనం ఫ్రై చేసుకోవాలి.
ఇక్కడ ఆయిల్ అనేది హీట్ అయింది కదా, నేను ఇక్కడ హోల్ గరం మసాలాని యాడ్ చేసుకున్నాను. లవంగా, ఇలాచి, సాజీరా, దాల్చిన చెక్క వేసుకొని తర్వాత బిర్యానీ ఆకు వేశాను. ఇది ఇలా ఫ్రై అవుతున్నప్పుడు, ఇవి బాగా ఫ్రై అవ్వాలండి ఆయిల్లో. ఇలా ఫ్రై అవుతున్నప్పుడు మనం దీంట్లో పచ్చిమిర్చిని యాడ్ చేసుకుందాము. పచ్చిమిర్చిని కూడా బాగా ఫ్రై చేసుకోవాలి. మనం కర్రీలో దేంట్లో వేయలేదు కదా, పచ్చిమిర్చిని ఇలా ఫ్రై అయ్యాక నేను దీంట్లోనే ఆనియన్స్ కూడా వేశాను. ఇక్కడ మీకు ఆనియన్స్ బ్రౌన్ ఆనియన్స్ లాగా కావాలి అనుకుంటే అలా మీరు ఫ్రై చేసుకోవచ్చు. నేను ఇక్కడ ఆనియన్స్ని ఫ్రై చేసుకుంటున్నాను. ఇక్కడ ఆనియన్స్ అన్నిటిని ఫ్రై చేశాను కదా, వీటిని ఒకసారి మనం అన్నీ సపరేట్ చేసుకుంటున్నాను. మళ్ళీ ఇప్పుడు అదే ఆయిల్లో నేను ఆనియన్స్ అన్నిటిని కొంచెం ఫ్రై చేశాను. లైట్గా బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకొని నేను ఇప్పుడు అదే ఆయిల్లో నుంచి ఆనియన్స్ అన్ని సపరేట్ చేసుకున్నాను. తర్వాత దాంట్లో కొంచెం ఆయిల్ వేసేసి నేను ఇందాక కుక్ చేసి ఉంచినాం కదా ఆ రైస్ని యాడ్ చేస్తున్నాను ఒక్కొక్క లేయర్గా. ఫస్ట్ లేయర్గా రైస్ వేసాను. తర్వాత ఇక్కడ చికెన్ కర్రీ చేశాను కదా, ఆ చికెన్ని కూడా మనం ఒక లేయర్గా పీసెస్ని మాత్రమే యాడ్ చేసుకోవాలి. ఇలా పీసెస్ని మొత్తం మనం చికెన్లో రైస్లో ఒక లేయర్గా మనం యాడ్ చేసుకుందాము. ఇలా మనం లేయర్ వైజ్గా మనం బిర్యానీ అనేది ప్రిపేర్ చేసుకుందాము. నెక్స్ట్ లేయర్గా మళ్ళీ మనం రైస్ వేసుకుంటున్నాము. తర్వాత నేను వేయించి పెట్టాను కదా ఆనియన్స్, పచ్చిమిర్చి ఉన్నాయి కదా ఇందాకవి, ఆ మసాలా వాటిని కూడా మనం యాడ్ చేసుకోవాలి ఒక లేయర్ లాగా. తర్వాత ఇక్కడ నేను కొంచెం కారం యాడ్ చేసుకుంటున్నాను. తర్వాత మళ్ళీ ఇంకొక లేయర్గా చికెన్ పీసెస్ని యాడ్ చేస్తున్నాను. ఇలా మనం పీసెస్ని స్ప్రెడ్ చేసుకుంటూ యాడ్ చేసుకోవాలి. తర్వాత మళ్ళీ మనము రైస్ని ఒక లేయర్ లాగా వేసుకుందాము. ఇంకొక లేయర్ లాగా ఈ రైస్ యాడ్ చేసుకొని సేమ్ మళ్ళీ అదే ప్రాసెస్లో ఆనియన్స్ మనం ఫ్రై చేసుకున్నవి ఉన్నాయి కదా, వాటిని మనము పైనుంచి వేసుకుందాము. ఇక్కడ పుదీనా కొత్తిమీరని కూడా యాడ్ చేసుకుంటున్నాను. తర్వాత ఈ ఆనియన్, పచ్చిమిర్చి, మసాలా వాటిని యాడ్ చేస్తాను. దాంట్లోనే కొంచెం ఆయిల్ కూడా వేసాను. తర్వాత మళ్ళీ ఇంకొక లేయర్ చికెన్ వేసుకుంటున్నాము. చికెన్ పీసెస్ అన్నిటికీ ఈవెన్గా స్ప్రెడ్ చేసుకోవాలి. ఇలా మనం అన్నీ వేసేసుకుని రైస్కి మొత్తం యాడ్ చేసేసుకున్నాము. We will always take a stand for the people, for the land. Let's go back to when we were young. For the animals we stand. Let's go back to when trees were swung. Kids across the land. Savannah, I'm coming home, Savannah. We'll never be alone, Savannah. The beauty of the world, Savannah. Let's all take a walk, Savannah. I'm coming home, Savannah. We'll never be alone, Savannah. The beauty of the world, Savannah. Let's all take a walk.
just come. We must never stop the way, yeah. Birds jumping and I hear my name, grasping into a life. Life is happy but it's so insane. We must merely make a start. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah, let's all take a walk. Savannah, lion's gonna come. The birds have just begun. We will always take a stand for the people, for the land. Let's go back to when we were young. For the animals we stand. Let's go back to when trees were swung. Kids across the land. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah, let's all take a walk. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah. ఫైనల్గా ఇలా హాఫ్ అన్ అవర్ తర్వాత నేను దమ్ చేశాను. తర్వాత మనకి బిర్యానీ అనేది ఇలా రెడీ అవుతుంది. చాలా యమ్మీగా వచ్చిందండి బిర్యానీ అనేది. మీకు నచ్చితే ట్రై చేయండి. ఈవినింగ్ టైంలో డాడీ వాళ్ళ పొలం దగ్గరికి వెళ్ళాము. డాడీ అండి వచ్చేవారు. డాడీ వెనకాల ధృవ ఉన్నాడు. ఈవినింగ్ టైంలో డాడీ వాళ్ళ పొలంలో ఏమేమి వేశారో చూద్దామని వెళ్ళాను. అలాగే మీకు వీడియో షేర్ చేయొచ్చు కదా అని నేను వెళ్ళాను. ఇక్కడ డాడీ వాళ్ళు వరి పంట వేశారండి. రైస్ ఉంటుంది కదా, రైస్ పంట వేశారు. అలాగే మన కందిపప్పు ఉంటుంది కదా, కంది చెట్లు కూడా పెట్టారు. అది 1 ఎకర్ కంటే ఎక్కువగా పెట్టారంట. అది కూడా చూపిస్తాను పదండి. చాలా ప్లెజెంట్గా ఉంటుందండి ఇలాంటి వాతావరణంలోకి మనం వెళ్తే. చాలా గ్రీనరీగా, అలాగే చాలా మంచి ఫీలింగ్ ఉండే అండి అక్కడికి వెళ్ళినప్పుడు. నేను ఈవినింగ్ టైంలో వెళ్ళాను. పదండి ఫ్రెండ్స్, నేను మ్యూజిక్ పెట్టేస్తాను, వీడియో చూసేయండి. Searching for a longer day. People feeling like the light has just come. We must never stop the way, yeah. Birds jumping and I hear my name, grasping into a life. Life is happy but it's so insane. We must merely make a start. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah, let's all take a walk. Savannah. Lion's gonna come. The birds have just begun. We will always take a stand for the people, for the land. Let's go back to when we were young. For the animals we stand. Let's go back to when trees were swung. Kids across the land.
Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah, let's all take a whirl. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah, let's all take a ఇవే అండి కంది చెట్లు. అంటే మన కందిపప్పు వస్తుంది కదా, ఇలా మనకి తోటలాగా వేశారు. మిడిల్లో మనకి ఇలా మనము వెళ్ళొచ్చండి. మిడిల్లో ఇంత స్పేస్ వదిలేసి తోటలాగా ఉంటుంది. చాలా బాగుండే అండి, నీట్గా అనిపిస్తుంది. ఈ ప్లేస్ని చూస్తుంటే చాలా బాగుండే. అది మీతో షేర్ చేసుకుందామని. మనకి ఇలా దారిలాగా ఉంటుంది, వే ఉంటుందండి వెళ్ళడానికి. చూడండి ఎంత బాగుందో. ఇదొక తోటలో వెళ్ళిన ఫీలింగ్ ఉంటుంది. అందుకే నేను మీకు చూపిద్దామని ఈ వీడియో తీశాను. lions roaring in the morning sun, searching for a longer day. People feeling like the light has just come. We must never stop the way. Yeah. Birds jumping and I hear my name, grasping into a life. Life is happy but it's so insane. We must merely make a start. పొలం దగ్గర నుండి రాగానే ధ్రువ బాబు ఆడుకుంటున్నాడు. ఆడుకొని వాడికి ఆకలి ఇస్తుంది అంటే వాడికి రైస్ పెడుతున్నాను. డాడీతో మాట్లాడుతూ, చెల్లి, మమ్మీ, డాడీ అందరం మాట్లాడుకుంటూ ఇక వాడికి రైస్ తినిపిస్తున్నాను. ఎంతో ఇక్కడికి వచ్చిందంటే వీడు చాలా ఎంజాయ్ చేస్తాడంటే. వీడికి చాలా మంది ఫ్రెండ్స్ ఉన్నారు అమ్మ వాళ్ళ ఇంటి. తర్వాత నేను ఇక్కడ ఒక హెయిర్ ప్యాక్ని వేసుకుంటున్నాను. చూసేయండి, ఇక్కడ నేను ఆకు మైదాకు తీసుకున్నాను. ఆకు ఉంటుంది కదా మెహందీ, ఫస్ట్ కరివేపాకు వేసుకున్నాను. అలాగే దాంట్లో వేపాకు వేసుకున్నాను. అలాగే దాంట్లో మన ఆకు ఉంటుంది కదా, మందార పూల ఆకు వేసుకున్నాను. అలాగే మన మైదాకు ఉంటుంది కదా మెహందీ, ఆకును కూడా ఇందులో యాడ్ చేసుకున్నాను. ఇవన్నిటిని మనం బాగా పేస్ట్ చేసుకోవాలండి. ఇక్కడ నేను అలోవెరాని కూడా తీసుకున్నాను. అలోవెరాని మనం ఇలా చిన్న చిన్న పీసెస్ లాగా కట్ చేసుకొని దీంట్లో యాడ్ చేసుకోవాలి. ఈ మిక్సీ ఆకుల్లోని వేసాను కదా, దాంట్లో ఈ అలోవెరాని కూడా యాడ్ చేసుకుందాము. ఇలా అలోవెరాని ఆకులు ఉన్న వాటిల్లో వేసేసుకొని మనం దీన్ని ఫైన్గా పేస్ట్ చేసుకొని వద్దాము. ఇది హెయిర్కి చాలా మంచి ప్యాక్ అండి. హెయిర్ స్ట్రాంగ్గా అవుతుంది ఈ ప్యాక్ వలన. దీన్ని ఇలా మనం ఫైన్గా పేస్ట్ చేసుకొని రావాలండి. తర్వాత దీన్ని హెయిర్కి బాగా అప్లై చేయాలి. ఈ పేస్ట్ అనేది మనం హెయిర్కి బాగా రూట్స్ వరకు అప్లై చేసుకొని ఒక 1 అవర్ వరకు మనం పెట్టుకోవాలండి. హెయిర్ చాలా స్ట్రాంగ్ అవుతుంది, అలాగే చాలా స్మూత్గా సిల్కీగా అవుతుంది. చూస్తున్నారా, మనం ఫస్ట్ ఇలా అప్లై చేసుకోవాలి. ఫస్ట్ స్కాల్ఫ్కి మొత్తం అప్లై చేశాక ఫైనల్గా మనం హెయిర్కి మొత్తం నీట్గా పెట్టేసుకోవాలి. నేను మొత్తం లాస్ట్లో చూపిస్తాను. ఇలా మనం హెయిర్ మొత్తం అప్లై చేసుకుందాము. ఇక్కడితో నేను వీడియోని ఎండ్ చేస్తున్నాను. మీకు నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. మళ్ళీ నా నెక్స్ట్ వీడియోలో మీతో మళ్ళీ కలుస్తాను. బాయ్.